매일 좋았던 일 3가지를 꼭 기록해 보세요. 오늘 하루 끝나고 나시면은 3가지를 적어 봅니다. 내가 오늘 어떤 것들이 좋았는지 그 이유를 적습니다. 근데 그 과정에서 좋은 감정들이 올라옵니다. 감사함이 올 수도 있고 뭐 재미, 감동이 올 수도 있습니다. 3CT 활동을 일주일만 지속하면은 행복감 올라가고 우울감은 낮아진다는 연구 결과가 있습니다. 무엇보다 그게 한 6개월 정도 지속된다고 합니다. 장담컨대 여러분들이 하다 보면 인생의 최악의 날을 맞이할 때도 좋은 게 3가지가 있다는 것을 깨닫게 될 것입니다. 뇌 가소성, 뇌 구조와 기능은 계속해서 변화합니다. 요즘 재미도 없고 그리고 우울해진다라면은 3가지 좋은 일 적기를 꼭 해보시기 바랍니다.